아싸, 수국을 잘라갑니다. 허그와트 영어학원. 오, 원래 이런 거 안 잘라주시는 분이신데. 네, 아니 이거 어떻게 찍어놓고 와가지고. 자, 이 꽃이 이 꽃은 지금 한 포기에서 보라색이랑 분홍색이랑 같이 폈어요. 근데 이 산도에 따라서 달라집니다. 맞아요. 그다음에 하나 더 뽑아야 된다고? 그럼요. 하나뿐이겠습니까? 아우, 이런 거 다 잘라가고 싶은데 지금 수국을 저 번식시키기 위해. 모체 그래도 좀 쌍둥이네, 쌍둥이야. 모체를 사면 어머나, 이파리 반만 심어도 그렇게 번식이 잘 된다는 수국입니다. 그래서 이파리가 많길래 2개만 떼가겠다고 제가 홀카의 정원으로 데려가겠다고 쫄라봤더니 원래 이런 거 뜨거운 안 잘라. 날 그늘에다가 심으셔야 돼요. 네, 이런 거 원래 잘 안 잘라주시는 원장님인데. 잘 안 잘리긴 지금 지난번에 고사리 사태를 생각해보세요. 70%를 제가 가져간 사건이 있습니다. 네, 이거 이파리가 너무 많으니까 이대로 꽂으면 안 되고 마디 기준으로. 네. 마디 기준으로. 아우, 웬일이야. 이 새순 하나만 남기고 나머지는 다 지금 다 잘라야 돼, 이파리. 자, 그다음에 다음 선수. 여기가 꽃집은 아니고요. 시청 앞에 있는 허그와트 영어 학원입니다. 학원생을 함부로 받지 않는다는 그 콧대 높으신 원장님의 학원입니다. 아니, 왜 학생을 안 받아주냐고요? 아니, 그 학생이 네. 자기가 바라는 것과 현실이 너무 갭이 컸어요. 뭐냐면 100점 맞고 싶은데 30점 맞고 100점이라고는 안 있는? 했어요. 100점이라고 안 하고. 네. 지금이 이제 7월이 막 시작됐는데 연말까지 영어 공무원 시험에서 80, 90점을 맞고 싶다 이러셨어요. 아니, 60점 이상이면 통과 그런 거 아닙니까? 아니 근데 공무원 시험. 아, 문제는 높아야 지금 되니까. 현재 네. 지금 현재 영어 실력이 거의 영어를 고등학교 때도 해보려고 했으나 영어가 안 됐다. 지금 영어가 이제 9등급에 가까운 점수였다 이렇게 얘기하셨고 2, 30점. 근데 9등급에 가까웠다. 근데 8, 90점을 맞고 싶다. 8, 90점 맞고 싶다. 근데 그 연말까지. 그래서 근데 열심히 하면 되지 않을까요, 원장님? 근데 하루에 공부할 수 있는 시간이 3시간밖에 없대요. 그래서 이 모든 거를 조합해 봤을 때 왜 3시간밖에 없죠? 어디 다니고 계신 분인가 보다. 그 좀 너무 개인 사정이라 더 말씀드리기가 어렵고 그랬는데 자, 일단 공부를 하루에 많이 하면은 좋아요. 근데 문제는 요건이 지금 변인이 2개란 말이에요. 시간과 점수. 둘 중에 하나만 가져야 된다고 생각하면 뭐를 택할 것인가. 물론 2개가 동시에 내가 다 가질 수 있으면 좋았는데 만약에 둘 중에 하나만 택한다고 하면 그러니까 연말까지 내가 90점이 나오면 좋겠는데 연말이 됐어. 연말까지 공부를 했어. 근데 90점이 안 나와. 그러면 그때 미련 없이 이거를 떠날 것인가 혹은 공무원 포기할 것인가? 아니지, 내년에 또 보겠지, 시험을. 그럴 거면 연말까지라는 그 한계를 두지 말았어야 돼. 그 다음에 내가 90점이 필요하다라고 생각을 했으면 이 연말이 내년 연말이든 후년 연말이든 될 때까지 계속 90을 바라보고 공부를 할 것인가. 둘 중에 하나를 해야 되는데 그걸 2개를 동시에 생각하잖아요. 그러면 일이 안 돼요. 안 되지. 지금 같은 상황이 생겨요. 내가 연말에 90은 맞겠다는 생각으로 공부를 했는데 90이 안 나왔어. 그러면은 내년에 또 내년에 또 하잖아요. 해야지. 그런데 문제는 지금까지 공부했던 걸 바탕으로 내년에 쌓여서 실력이 올라가는 게 아니야. 맨 처음부터 자기는 그 그릇을 프레임을 연말까지만 하는 문제담 원리 없이 그런 방식으로 공부를 했기 때문에 똑같은 방식으로 한 번 더 하고 한 번 더 해도 성적은 계속 안 올라요. 그러면 6시간 공부해보세요. 그러면은 붙여드릴 수 있습니다. 이렇게 얘기하면 안 되나? 6시간 시간이 절대 안 난다고 하나? 잠을 좀 줄이면 될 텐데. 나 시험 볼 때 2시간 잤어요. 근데 그 펀드 시험 볼 때. 펀드 시험 볼 때 2시간 잔 거 맞는데 네. 공부를 할 때 네. 그렇게 너무 무리하게 공부를 하면은 몸이 공부에 대해서 엄청 부정적인 기억을 가져요. 몸이. 그러면은 심리적으로 뭐냐면 겁이 나서 공부를 시작을 못 해요. 맞아. 그래서 공부가
뭐 1, 2주일 공부해가지고 끝날 수 있는 운전면허 시험이면 그래. 나는 뭐 2시간 자고 공부하고 그건 그래. 괜찮은데 700페이지만 따싹 외워가지고 사실 그 1년 이상, 3년 이상 이렇게 공부를 해야 되는 사람이라고 생각하면 에너지가 힘들다. 무리한 다이어트 안 하는 것처럼 네. 공부를 그렇게 생각을 해야 돼요. 공부가 하기 싫으니까 빨리 끝내고 싶잖아요. 맞아. 근데 빨리 끝내고 싶을수록 공부를 제대로 해야지 빨리 끝내는 거예요. 저 7월 10날 그 펀드 권육 대행인 자격증 본 거 결과가 나오거든요. 네. 결과가 합격이면은 맛있는 거 사드리고 이제 불합격이면은 원장님이 저를 맛있는 거 사주세요. 불합격이면 공부를 더 하러 가야지. 가능성 먹을 게 불합격을 해결해 준다고요? 위로가 되잖아요. 위로가. 아니 나 이런 조건으로 많이 약속을 해놔야겠다. 나 떨어질 것 같은 생각이 좀 드는데 10일 날 발표가 나면 내가 밥을 여러 명한테 얻어먹을 수 있는 사태가 벌어질 수도 있고 내가 여러 명에게 밥을 살 수도 있잖아요. 오늘 토크하는 사이에 엄청 삽수를 많이 채. 내가 계속 토크를 해야겠어. 그래야지 계속 여기까지 잘라주시면 될 것 같아요. 수국. 이게 무슨 수국의 이름도 되게 여러 가지인데 혹시 얘는 별수국이라고 할 것 같은데. 별수국입니까? 정확하게 이름은 저도 모르겠어요. 근데 햇빛을 충분히 안 받으니까 자꾸 녹색이 올라와요. 요런 색이야 되는데. 그래서 지금 실내등도 켜주고 했는데 식물등 켜주고 했는데 하여간 삽수 요즘 장마철이니까 그늘에서 숲한 데서 잘 해보시길 바래요. 수국이 폴카의 정원으로 갈 수국이 지금 요따만큼 생겼습니다. 제가 자꾸 꼬시는 게 얘네도 자리가 있어야 잘 큰다. 빨리 솎아줘야 된다라고 계속 지금 옆에서 설득을 하고 있는 중입니다. 네. 아이고 여기까지. 이야 나 두 개만 바랬었는데 지금 엄청나게 이파리 2개만 뜯어가려던 계획이 자 스투키를 추가로 줬어요. 이만큼. 스투키는 어제 폰아저씨의 전은경 언니가 조금 하이제킹 중간에 잡아채는 본인의 다육이 밭으로 한 6개, 5개 정도를 데려가셨습니다. 네네. 네, 거기서 아마 엄청 잘 클 거예요. 그 아파트 정원이 그 언니네 거기도 취재 좀 가보고 싶은 정도입니다. 100개가 넘는 것 같아요, 화분이. 진짜 예쁜 도자기 100개가 넘어 보이는 그 아파트 정원. 맞네. 그러니까 진짜 다른 집 정원에 취재를 가면서 대리 만족하면 되네. 그렇죠. 제가 다 그렇게 키울 수는 없어요. 화분을 100개를 언제 사냐고. 맞아요. 몇 년 동안 샀을 텐데. 맞아요. 이야, 내 돈 안 쓰고 이렇게 정원을 즐기는 폴카의 정원 이야기. 네, 여기까지. 여기는 함부로 학생을 받지 않는 허그와트 영어 학원이었습니다. 제발 학생 좀 그냥 받아주면 좋겠다.